연습이다. 웃음은 연습이다. 크게 웃음은 연습이다. 웃음은 연습이다. 웃음은 건강이다. 웃음은 건강이다. 오늘 잘한다. 웃으면 건강해진다 이 말입니다. 오늘 이런 말 많이 들어보셨죠? 웃는 게 보약 한첨하고 똑같다는 이야기 들어보셨죠? 보약 한첨 먹는 것보다 웃는 게 좋다 이 말입니다. 아시겠죠 무슨 말인지요? 이게 너무너무 좋습니다. 우리 이제 어머니들을 위해서 우리 바램 요거 합창해서 부르고 우리 가도록 하겠습니다. 나중에 인사드리고 가겠습니다. 아시겠죠? 자,